ए पानी वाला, पानी पीला तो गली। ए ढेला जा, गिर गए। ওটা ওটা ভোসড়ি বালা। গায়ে পালে নাকি? গানা কে। ওটা छोड़, ওটা छोड़। এটা কথা বুঝে কিনা? বল। মানে যে এই বাগান গুলা যতনা আছে, চারোদিকে বাগান গুলা সব এগুলা হান্দের লাগে, মোর বড়বা লাগে। মাংরা के বাগান লাগে, মোর বড়বা লাগে। সব বাগান এগুলা যতনা দেখি যে সব সব সব। এ দোষিতি। তো यहाँ जी फिন করে পারবে। তো সব মোর লাগে, মোর। মোর ধনী। তুই জানো মনে কি করে র তো দেখি যাই। এই, কি করা তোর হিয়া? টাকা কি হলো? ইয়ার বড়বা বাগান লাগাই হে সব। এখন বলতে এরকম से বার লাগে। বাতা মাংরাটা বাতাই দে। আরে, তাই বুঝে একটা বহুত বড় ভুল করলে। বল তো। मैं কি বলি বলতো, মোর বড়বা यहाँ काम करते रहे যে পুলি গুলা লাগাই রহে। কি এরকম মানুষ গুলা? ভাগো ভাগো।